హాయ్ అండి, అస్సలాము అలైకుం. వెల్కమ్ బ్యాక్ టు మై ఛానల్ సాయిదానీస్ కిచెన్. ఏంటి ఫ్రిడ్జ్ చూపిస్తున్నాను అనుకుంటున్నారా? నేనేం వెతుక్కోవట్లేదండి బాబు ఫ్రిడ్జ్లో. మీకే ఈరోజు నా ఫ్రిడ్జ్లో ఏముందో చూపిద్దామని ఫిక్స్ అయిపోయాను. యూట్యూబ్ ఓపెన్ చేస్తే చాలు ఫ్రిడ్జ్ టూర్, శోభా శెట్టి ఫ్రిడ్జ్ టూర్, బిగ్ బాస్ ఫ్రిడ్జ్ టూర్, ఇలా చాలా ఫ్రిడ్జ్ టూర్స్ అయితే వస్తున్నాయి. సో మనం కూడా ఎందుకు ఫ్రిడ్జ్ టూర్ చేయకూడదు? మిడిల్ క్లాస్ వాళ్ళ ఫ్రిడ్జ్లో ఏమేమి ఉంటాయి, ఎలా ఆర్గనైజ్ చేసుకుంటామో చూపించేద్దామని చెప్పి నేనైతే ఫ్రిడ్జ్ టూర్ మొదలు పెట్టేశాను. ఇది నా బుల్లి ఫ్రిడ్జ్ అండి. దాదాపు 10 సంవత్సరాల నుంచి నాతోనే ఉంది ఈ ఫ్రిడ్జ్. సో నేను ఈ ఫ్రిడ్జ్ కొన్నది 2011 నా పెళ్ళైన కొత్తల్లో. ఇది 180 లీటర్స్ కెపాసిటీ ఫ్రిడ్జ్ అండి. డిజైన్స్ ఉన్న ఫ్రిడ్జ్లు కొంటే అప్పట్లో బడ్జెట్ ఎక్కువ అవుతుందని చెప్పి మేము మాకున్న బడ్జెట్లో ప్లెయిన్ ఫ్రిడ్జ్ 11,000కి తీసుకున్నానండి అప్పుడు నేను. సో ఇదైతే నా ఫ్రిడ్జ్. సో టూర్ అనేది స్టార్ట్ చేసేద్దామా? ఫస్ట్ దాంట్లో నేను వచ్చేసి కెచప్స్, సాసెస్ అలాంటివన్నీ కూడా పెట్టుకున్నానండి, త్వరగా వెంటనే దొరికేలాగా అనమాట. సో ఈ మధ్య కాలంలో సాస్ లేనిదే అసలు మా ఇంట్లో ఏది తినట్లేదు. దోశ దగ్గర నుంచి పునుగుల వరకు అన్నిట్లోనూ సాస్ ముంచుకుంటుంది మా బొడ్డది. అండ్ నెక్స్ట్ వచ్చేసి ఎగ్స్ అండ్ బటర్ అలాంటివి పక్కన స్టోర్ చేసుకుంటానండి. అండ్ ఈ ప్లాస్టిక్ డబ్బాలు, నేను ఫ్రిడ్జ్లో ఎక్కువగా ప్లాస్టిక్ డబ్బాలే యూజ్ చేస్తానండి. ప్లాస్టిక్ వాడకూడదు అంటున్నారు, బట్ స్టీల్లో పెడితే ఏంటంటే ఫ్రిడ్జ్లో ఎక్కువ కూలింగ్ అనేది స్టీల్ లాగేసుకుంటుంది. సో నేను ఇలాగా ప్లాస్టిక్ బాటిల్స్ని అయితే యూజ్ చేస్తాను. సో నేను ప్రిపేర్ చేసుకున్న మసాలాలు, పొడులు ఉంటాయి కదా, అవన్నీ కూడా ఇలా బాక్సెస్లో పెట్టుకుంటూ ఉంటాను అనమాట. మీలో ఎంతమందికి డామినోస్కి, కేఎఫ్సి వాళ్ళు ఇచ్చిన ఇలా టాపింగ్స్, సాసెస్ దాచిపెట్టుకునే అలవాటు ఉంది? సో నెక్స్ట్ కౌంటర్లో వచ్చేసి నేను ఇలా సాసెస్ అవన్నీ పెట్టేసుకుంటానండి. నేను డిఫరెంట్ రెసిపీస్ ఏదన్నా చైనీస్ ఐటమ్ ఏదన్నా చేయాలి అనుకున్నప్పుడు నాకు హ్యాండీగా ఉండేలాగా అన్ని సాసెస్ కనిపించేలాగా పెట్టేసుకుంటాను అనమాట. సో చూసారు కదా, చైనీస్లో వాడేటప్పుడు కానివ్వండి, మనం ఏమన్నా డెజర్ట్స్లో యూజ్ చేయడానికి కానివ్వండి, టాపింగ్స్ అవన్నీ కూడా హ్యాండీగా ఉండేలాగా అన్నీ ఒకే చోట పెట్టేసుకున్నాను, వేరే వేరే చోట నుంచి వెతికే ఇబ్బంది లేకుండా. అండ్ దాని కింద వచ్చేసి వాటర్ బాటిల్స్ అనేవి పెట్టుకుంటానండి. నేను వాటర్ బాటిల్స్ చాలా రేర్గా బయట నుంచి వచ్చినప్పుడు తాగడానికి తప్పించి మేము ఎక్కువగా కుండలో వాటర్ తాగుతాము. సో నెక్స్ట్ వచ్చేసి ఫ్రిడ్జ్లో డౌన్కి ఉంటుంది కదా మనకి వెజిటేబుల్స్ పెట్టుకోవడానికి, అందులో అయితే నేను అన్ని పల్సెస్ అండ్ సెరల్స్ పెట్టుకుంటానండి, పప్పు ధాన్యాలు అవన్నీ కూడా. సో కాబూలి చనా కానివ్వండి, వేరుశనగ గుళ్ళు, మినుములు, ఇవన్నీ కూడా బయట ఒక 1/2 kg వరకే స్టాక్ పెట్టుకుంటాను. బయట ఎక్కువగా ఉండటం వల్ల ఏంటంటే పురుగు అవి వచ్చేస్తూ ఉంటాయి కదా. సో అలా కాకుండా కావాల్సినంత అమౌంట్ బయట పెట్టుకొని మిగతా అంతటిని రబ్బర్ బ్యాండ్ పెట్టి వేసేసి పెట్టుకుంటూ ఉంటాను అనమాట ఫ్రిడ్జ్లో. ఇలా ఉండటం వల్ల ఏంటంటే చిన్న చిన్న పురుగు అది రాదు, ఫ్రెష్గా ఉంటాయి. సో అదనమాట దీని గురించి. దానిపైన వచ్చేసి నేను ఇలా ఆర్గనైజర్స్ లాగా పెట్టుకున్నానండి. ఈ ఆర్గనైజర్స్ వచ్చేసి నేను రిలయన్స్లో తీసుకున్నాను అనుకుంటా, చాలా చీప్ అండ్ బెస్ట్లో 3 ఆర్గనైజర్స్ 99 రూపీస్కి వచ్చినాయండి నాకు. సో నా చిన్న ఫ్రిడ్జ్కి చిన్న ఆర్గనైజర్స్ బాగున్నాయని చెప్పి తీసుకున్నాను. ఇవన్నీ కూడా చాట్ మసాలాలు అవన్నీ అనమాట. నెక్స్ట్ ఆకుకూరలండి, కొత్తిమీర కానీ పుదీనా కానీ నేను ఇలా ప్లాస్టిక్ బాటిల్లో క్లీన్ చేసేసి కింద ఒక టిష్యూ పేపర్, పైన ఒక టిష్యూ పేపర్ వేసి పెట్టుకుంటాను. ఇలా పెట్టడం వల్ల ఏంటంటే ఒక 15 రోజుల వరకు మనకు ఆకుకూర పాడవదు. నెక్స్ట్ పచ్చడి అండి, కొంత పచ్చడిని అయితే బయట పెట్టుకుంటాను, మిగతా దాన్ని ఇలా పెట్టుకోవడం వల్ల ఫ్రిడ్జ్లో కలర్ అనేది బాగుంటుంది. అండ్ పచ్చళ్ళకైతే మా అత్తయ్య గారు పెట్టిందే పేరు. సంవత్సరానికి ఒక 5-6 రకాల పచ్చళ్ళు అయితే నాకు పెట్టి పంపిస్తూ ఉంటారు. నెక్స్ట్ వచ్చేసి ఖర్జూరా అండి, ఐస్ క్రీమ్ బాక్స్లో ఖర్జూరా ఎవరన్నా పెట్టారా ఇలాగా? ఇవి సీత్రూ బాక్సెస్ అండి. ఇవి నేను డీమార్ట్లో తీసుకున్నాను, మా పిల్లలకి లంచ్ బాక్స్ కానీ తీసుకున్నాను. సో నాకు కూడా నచ్చి ఫ్రిడ్జ్లో కానీ ఒకటి తీసుకున్నాను. ఇవి వచ్చేసి చింతపండువి, మనం చిన్నప్పుడు తినేవాళ్ళం, మీకు ఎంతమందికి గుర్తుందో మరి. నాకు ఇష్టం అని చెప్పి మా వారు ఎక్కడ కనిపించినా ఇవైతే తెస్తూ ఉంటారు. రేగిపండు జాము, చింతపండు, ఇవి నాకు ఖాళీ టైం దొరికినప్పుడు నాకు అదే పని, అవి తినడమే. ఈ బాక్స్ వచ్చేసి మా పిల్లలదండి, స్పెషల్గా వాళ్ళకి కావాల్సిన చాక్లెట్స్, బిస్కెట్స్ అవన్నీ కూడా స్టోర్ చేసి పెడుతుంటాను. ఈ కింద మ్యాట్ చూసారా, ఇవి డైనింగ్ టేబుల్ మ్యాట్స్ అంటారండి. వీటిని వేసుకోవడం వల్ల ఏంటంటే ఫ్రిడ్జ్లో ఏదైనా పడినా కూడా, వాటర్ ఏదన్నా స్పిల్ అయినా కూడా చక్కగా ఇలా మనం క్లాత్తో వైప్ చేసేయచ్చు. అండ్ చూడ్డానికి కూడా బాగుంటుంది అనమాట. చూసారు కదా, ఇలా జస్ట్ ఇలా తుడి చేస్తే నీట్ అయిపోతుంది. అండ్ దానిపైన వచ్చేసి నేను వెజిటేబుల్స్ అన్నీ స్టోర్ చేసి పెట్టుకుంటానండి. ఇప్పుడు మీరు అందరూ కామెంట్ చేయాలనుకోవచ్చు, లేదా ఈ వీడియో చూసినప్పుడు మీకు అనిపించవచ్చు ప్లాస్టిక్ ఎందుకు వాడుతున్నారు, కవర్స్ ఎందుకు వాడుతున్నారు అంటే, చాలా డిఫరెంట్ టైప్స్ ట్రై చేశానండి. అంటే జిప్ లాక్ కవర్స్ తెప్పించాను, నెక్స్ట్ ఇలా మనకి కవర్లో పెట్టి ఇలా క్లోజ్ చేయడానికి ఉంటాయి కదా, అలాంటివి చూసాను. బట్ వాటన్నిటికంటే మనకి ఈజీగా అవైలబుల్లో ఉండేవి, చక్కగా వాడగలిగే ప్లాస్టిక్ కవర్సేనండి. సో అలా అందులోనే పెట్టుకుంటున్నాను. అండ్ పైన టాప్లో వచ్చేసి నేను పాలు, పెరుగు, మీగడ, మీరు ఆల్రెడీ చూసే ఉంటారు
నేను ఇంట్లోనే నెయ్యి ప్రిపేర్ చేసుకుంటానండి. పాలపైన మీగడ ఇలా తీసి పెట్టుకుంటూ ఉంటాను. నెక్స్ట్ కొబ్బరి మసాలా, ఇది కూడా నేను ఇంట్లో ప్రిపేర్ చేసుకున్నదే. అండ్ దేర్ కమ్స్ మన నాన్ వెజ్ రెసిపీలకి కావాల్సింది మెయిన్గా అల్లం వెల్లుల్లి పేస్ట్, అది కూడా నేను ఫ్రిడ్జ్లో పెట్టేసుకుంటాను నెలకు సరిపడా చేసేసి. విజయ పెరుగు, మీలో ఎంతమంది విజయ పెరుగు వాడతారు కామెంట్ చేసి చెప్పండి నాకు. అండ్ ఇక్కడ ఒక టిప్ అండి మీకు, నాన్ వెజ్ ఐటమ్స్ మనం డీప్ ఫ్రీజర్లో పెట్టినప్పుడు డైరెక్ట్ కవర్తో అలా పెట్టేయడం వల్ల అది కవర్ అనేది ఐస్కి అతుక్కుపోతుంది, తీసేటప్పుడు ఇబ్బంది అవుతుంది. అలా కాకుండా ఒక చిన్న ప్లేట్ పెట్టి పెట్టారంటే మనకు తీయటానికి చాలా ఈజీగా ఉంటుంది. సో మా ఫ్రిడ్జ్లో అయితే ఎప్పుడు ఏదో ఒక నాన్ వెజ్ ఐటమ్ స్టాక్ ఉంటుంది, రెడీ టు కుక్ అన్నట్టు. రొయ్యలు అండ్ చికెన్ ఉన్నాయి ప్రజెంట్ అయితే. దీని మూత అయితే ఎప్పుడో ఎరక్కొట్టేశారండి మా పిల్లలు. సో ఫ్రీజర్కి అయితే డోర్ అనేది క్లోజింగ్ డోర్ లేదు, అలానే వాడుతున్నాం. 10 సంవత్సరాల క్రిందటి ఫ్రిడ్జ్ ఇంకా ఇలా ఉందంటే చాలా గ్రేట్ అనే చెప్పాలి కదా. సో మీలో ఎంతమంది ఇలాంటి చిన్న ఫ్రిడ్జ్ ఇంకా వాడే వాళ్ళు ఉన్నారు నాకు కామెంట్ బాక్స్లో తెలియచేయండి. ఎక్కడన్నా మేము కూడా ఇలానే స్టోర్ చేసుకుంటాము అని మీకు అనిపిస్తే నాకు ఒక చిన్న లైక్ ఇవ్వండి. అండ్ వీడియోని చివరి వరకు చూసినందుకు చాలా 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 థ్యాంక్ యూ మీ అందరికీ. అండ్ ఇంకా నా ఛానల్ సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ఎవరైనా ఉంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. లవ్ యూ ఆల్. మరిన్ని మంచి మంచి వీడియోస్తో మీ ముందుకు